আল্লাহর কিছু বন্দা আছে দে যারা যেই দিনত্তুন বুদ্ধি অইয়্যে দিনত্তুন লইয়েরে মৃত্যু পর্যন্ত হনোদিন তাহাজ্জুদ কজা ন গরে, বাদ ন ফরে। যে আল্লাহর বন্দা বান্দি তাহাজ্জুদ বাদ ন দে, ফরজ নমাজ বাদ ফরিবার প্রশ্ন আছে না? এইল্যা আল্লাহর ওলি অল, আঁর নবী, অনর নবী, বিশ্ব নবী লইয়েরে যেঁত্তে গবেষণা গইল্যো, নবীর আগমন, নবীর বড়ত্ব, নবীর মিলাদুন্নবীর ফালন এবং মিলাদুন্নবী বাস্তবায়ন এবং নবীর যে যুগত আইস্যে, যুগর মানুষগুনর আগে ফরে গবেষণা গরিয়েরে হয়রান অই গিয়ে গই। ও নবী, এত বড় মহান কাজ অনে কেনে গরিলেন? যারাত্তে মানবতা ন আছিল, নিজর চিন্তা ছাড়া আর হনকিয়া চিন্তা জীবনত গরিবার সুযোগ ন অয়। এইল্যা মানবতাহীন মানুষ অক্কলরে সারা পৃথিবীর সোনার মানুষ অনে কেনে বানাইলেন? درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ جو نہ تھے خود راہوں پر غیروں کی ہادی بن گئی، کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ ও নবী, অনে কেন মেহনত গইল্লেন? অনরে আল্লাহ কি মিশন দিয়েরে ফাটাইয়্যে? আস্তা পশুত্তুনো, بل هم أضل، أولئك كالأنعام, চতুষ্পদ জন্তুত্তুন নিকৃষ্ট মানুষ ইনরে সারা পৃথিবীর লাই অনে মডেল বানাই দিলেন। সারা পৃথিবীর লাই কি? মডেল। বাংলাদেশর বিগত সরকার যারা আছিল, ইয়ার আগর সরকাররে চুর হই ন হয়, ইয়া যারা আইস্যে তারা বিগতগরে চুর হর। জনগণর টেকা আত্মসাৎ গরন, মারি দন, মানুষ ন মানুষ? আঁই গরি, অনে গরন, যে গরিবো গরক। মানুষে গরে না? আরেকজনর হক খাই ফেলন। কিন্তু আফগানিস্তান আজিয়া 2 বছর পার অই গিয়ে, আত্মসাতর হনো ঘটনা ন ঘটে। কিয়া? ইতারা মডেল মাইন্যে যে মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবারে। তারা যেইল্যা গইজ্জে রাষ্ট্র পরিচালনা আঁরা এইল্যা গইজ্জুম। এ হতাল্লা আত্মসাত নাই। কারণ তারা নবীর যুগর, সোনালী যুগর, সোনালী মাইনষরে মডেল বানাইয়্যে। এই যে নবীর যুগর সোনালী যুগর সোনালী মানুষ সাহাবায়ে কেরাম, হিউন হন? ইন হযরত উমর এরি। হযরত উমর ইসলাম গ্রহণর আগে দিয়েরে মানুষ মারিবার লাই বারা যাইতো যে ন না? রসুলরে উনুর বিনিময়ে মাইত্তো আইয়েরে হেদায়েত ফাইয়্যে যে ন না? তইলে অমানুষ আছিল দে ন? কিন্তু এই উমররে কি বানাই ফেলি? এই উমররে কি বানাই ফেলি? সারা পৃথিবীর লাই মডেল বানাই ফেলি। এই অমানুষরে মানুষ বানান্নান এবং মানুষ অন্নান অইলদে কি মিলাদুন্নবী পালন গরন। যারা ইয়ান গইজ্জে, ইয়ান গরের, ইতারা মিলাদুন্নবী পালনকারীর সাথে জন্নতত যাইবো, রসুলর সামনে থাইবো, রসুলর শাফাআত পাইবো। যারা কিছুক্ষণর, কিছুদিনর কয়েকখান অনুষ্ঠান লই ঝগড়া গরের, ইতারা ফেট লই চিন্তা গরের যে মিলাদুন্নবী লইয়েরে পালন গরন, বিশ্বাস গরন লই ইতারা চিন্তাধারা নাই। আল্লাহ তাআলা আঁরা বেক্কুনরে মিলাদুন্নবী, বাস্তব মিলাদুন্নবী বিশ্বাস গরন, মানন এবং পালন গরিবার লাই তৌফিক দান গরক, বেক্কুনে হন আমিন। بإحسان إلى يوم الدين. وسلم تسليما كثيرا كثيرا. اللهم صل على روح محمد في الأرواح وعلى جسده في الأجساد وعلى قبره في القبور. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا نساء النبي لستن كأحد من النساء إن اتقيتن فلا تخضعن بالقول فيطمع الذي في قلبه مرض وقلن قولا معروفا. وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. صدق الله المولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ঐতিহ্যবাহী শাহনগর সন্ন্যাসীরহাট বাইতুল আমান জামে মসজিদের উদ্যোগে এলাকাবাসী ও প্রবাসীর সার্বিক সহযোগিতায় আয়োজিত আজকের দিনব্যাপী তাফসীরুল কোরআন মাহফিলের সম্মানিত সভাপতি, উপস্থিত হযরত উলামায়ে কেরাম, মুরব্বিয়ানে ইজাম, বেরাদরানে ইসলাম, অত্র সন্ন্যাসীরহাটের সর্বস্তরের সম্মানিত ব্যবসায়ীবৃন্দ, চতুর্পাশে পর্দার অন্তরালে পর্দানশীন আবেদা, জাকেরা, শাকেরা, দ্বীনদরদি মা ও বোনেরা। আল্লাহ রাব্বুল আলামিন আঁরা অনারা বেক্কুনরে হায়াত দান গইজ্জে, সুস্থতা দান গইজ্জে, সময় দান গইজ্জে। আজিয়ার মাহফিলর ব্যবস্থাপূর্বক বাহিরের অবস্থা, বৃষ্টি বাদলর দিন, তারফরও মাহফিলত অংশগ্রহণ গরিবার লাই তৌফিক দান গইজ্জে, আল্লাহর শুকরিয়া আদায় গরি। মহব্বতর সাথে আঁরা বেক্কুনে হই আলহামদুলিল্লাহ। আরবি মাস হিসেবে যে মাসখান বর্তমান চলের, এই মাসর নাম অইলদে রবিউল আউয়াল। রবিউল আউয়াল মাসর আজিয়া ক তারিখ? ফুছইল্লে হয়তো অনেকে ফারন ন ফারন হিসেবে, জানা হিসেবে হই দিন, আজিয়া অইলদে 19 তারিখ। 12 তারিখ ফইয্যন্ত মাস ইয়ানর গণনা ইয়াদ থাকে বেশিরভাগ মাইনষত্তে। 12 তারিখর ফরে যদি ফুছল লওয়া যায়, 95% মানুষ আঁরা রবিউল আউয়াল মাসর ক তারিখ ইয়েন আশা গরি ফারা যাইতো ন। আরবি আরেক্কান মাস আছে, রমজান মাস, ইয়েন ইয়াদ থাকে। এরফরে কোরবানর 10 তারিখ ইয়াদ থাকে, মহররমর 10 তারিখ ইয়াদ থাকে। তইলে দুইয়েন এক্কান মাস, দুই চাইর ফাঁচকান আরবি দিনর তারিখ জানা থাকে দে। বেশিরভাগ মুসলমানত্তে আঁরাত্তে আরবি তারিখ হয় তারিখ, আজিয়ে হন তারিখ, এইল্লা জানা থাকে যে মানুষ আঁরা খুবই হম। অথচ আরবি তারিখ ইয়ান জানা থাকন, ইয়ান চর্চা থাকন, ইয়ান ফরজে কেফায়া। জানাজার নমাজ যেইল্লা ফরজে কেফায়া, উগ্গা মানুষ মারা গেলে ইবারে কিছু মানুষ অইলে মিলিয়েরে দাফন কাফনর ব্যবস্থা গরন ফরিবো, ফরজে কেফায়া। কেউ ন গরিলে তরকে ফরজর কবিরা গুনাহ অইবো, বড় গুনাহ অইবো। এই জানাজা ইয়ান যেইল্লা ফরজে কেফায়া, আরবি তারিখ জানা থাকন ইয়ানও মুসলমানল্লাই ফরজে কেফায়া। ছোড না বড়? অনেক বড়। কেউ যদি ইয়ানরে ফালন ন গরে, জানা ন রাকে, আঁরা বেক্কুন কবিরা গুনার সম্মুখীন অইয়ুম। আঁরার মাদ্রাসা অক্কলর মাঝে আঁরার হিসাব এবং বেতন বেক্কিন আরবি তারিখ মতে চলে। কিয়া, অন্তত ওলামায়ে কেরাম অইলে এই ফরজে কেফায়াগান আদায় গইল্লে অনরা আঁরা বাঁচি যাইয়ুম গই। এই রবিউল আউয়াল মাসর মাঝে আল্লাহ এমন এক্কান ঘটনা দুনিয়াত ঘটাইয়্যে, এমন উগ্গা মহামানবর আবির্ভাব ঘটাইয়্যে, যে হাম্মান আল্লাহ রবিউল আউয়াল মাসর 12 তারিখ ছাড়া অইন্য হনো দিন ন গরে। কারণ আঁরার নবীত্তুন বড় মহামানব আর নাই। তো ইবা আইস্যে যে রবিউল আউয়াল মাসর 12 তারিখ। তইলে ইবার আগমনর দিন ইয়ান যেত মহান, যেত বড়, এইল্লা বড় যেহেতু আর ন আইয়্যে, এদিনত্তুন বড় আর হনো দিন আঁরাল্লাই অইত ন ফারে। আজিয়েত্তুন 1450 বছর আগে আরবর বুগুত মক্কা নগরীত আব্দুল্লাহর ঘরত মা আমেনার উরুশত মুহাম্মদ নামর যে বাইচ্চাগো দুনিয়াত ভূমিষ্ঠ অইয়্যে, ইয়েন পৃথিবীর মাধ্যে যত মুসলমান মেয়েফোয়া মরতফোয়া আছে, শিক্ষিত অশিক্ষিত, ভালা মন্দ বেক্কুনে মানে। এই দিন্নানরে মানন, মুহাম্মদর আগমন্নানরে মানন নাম অইলদে কি মিলাদুন নবী মানন। মিলাদুন নবী মানি নবীর জন্ম। তে নবীর জন্ম ইয়ান যারা যারা মানে বেক্কুনে কি মানে? মিলাদুন নবী মানে। আরো সহজে বুঝন, পৃথিবীর মাঝে যত মেয়েফোয়া মরতফোয়া কলমায়ে তৈয়বা ফরে, বিশ্বাস গরে, মানে, ইতারা বেক্কুন মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মিলাদুন নবী মানে। কারণ কলমার দুই অংশর দ্বিতীয় অংশ অইলদে কি মুহাম্মদ সংক্রান্ত। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ ছাড়া হনো মাবুদ নাই। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। প্রেরিত মানি ইবারে আল্লাহ ফাটাইয়্যে। তে হঁত্তে ফাটাইয়্যে দে? রবিউল আউয়াল মাসর 12 তারিখ সুবে সাদেকর সময় আব্দুল্লাহর ঘরত। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ যারা যারা মানে, যারা যারা ফরে, ইন বেক্কুন মিলাদুন নবীর মানইন্যা, মিলাদুন নবী বিশ্বাস গরইন্যা। পৃথিবীর মাঝে আঁরা মুসলমান অক্কল বহু ভাগে ভাগ অই, ভাগ অইত ফারি। কিন্তু লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ যারা যারা এদ্দুর লত মানে, ইতারা বেক্কুন মিলাদুন্নবী মানে। কারণ নবী ইবা আইস্যে যে ইতারা মুহাম্মাদুর রাসূলুল্লাহ ফরিজ্জে। শিয়া অক্কলে করমাশা দিয়েরে আলী ওয়ালিউল্লাহ বারাইয়্যে। কিন্তু ইয়ার ফরেও মুহাম্মদ রসুলুল্লাহ মাননর ফরে ইতারাও মিলাদুন্নবী মানে। তো এহন অনে হইবেন হুজুর, যদি বেক্কুনে মিলাদুন্নবী মাইন্যি যয়, তে দ্বন্দ্ব কিয়র? দ্বন্দ্ব অইলদে কি মিলাদুন্নবী ফালনত যাইয়েরে, মাননত ন। কিয়ত যাই? উগ্গা অইলদে কি মানন আর উগ্গা অইলদে ফালন। আহলুস সুন্নাত ওয়াল জামাতে হদ্দে কি মিলাদুন্নবী ফালন ন, মিলাদুন্নবী মানন। হ্যাঁ, যদি ফালন হঅ যায়, কিভাবে ফালন গরিবে? আল্লার রসুলে আল্লার পক্ষত্তুন মিনাল মাহাদি ইলাল লাহাদ, উগ্গা মানুষ দুনিয়াত আইনত্তুন দুনিয়াত্তুন যন ফইয্যন্ত যেভাবে চলিবাল্লাই হইয়্যে, এইভাবে চলনর নাম অইলদে কি মিলাদুন্নবীর ফালন। মানন তো বেক্কুনে মানি, ফালনত যাইয়েরে এখতেলাফ। আহলুস সুন্নাত ওয়াল জামাতে হদ্দে কি, মিলাদুন্নবী ফালন অইলদে হইল্যে, দুনিয়াত আইস্যে যে দিনত্তুন লই দুনিয়াত্তুন যন ফইয্যন্ত রসুলে যেভাবে হইয়্যে, এইভাবে চলনর নাম অইলদে কি মিলাদুন্নবী ফালন। আর কিছু কিছু আঁরা আছি যে, না, মিলাদুন্নবী ফালন মানি ফতি বছর একবার 12ই রবিউল আউয়ালর দিন আঁরা জুলুস গইজ্জুম, মাঝে মাঝে আঁরা হুজুরর নামে গরু ছঅল জবে গরি হানা ফিনার ব্যবস্থা গইজ্জুম। হ্যাঁ, ইবা অইলদে মিলাদুন্নবী ফালন। হতাগান ভালা গরিয়েরে বুঝন। এখতেলাফ মিলাদুন্নবী মানন ন, এখতেলাফ অইয়্যে যে মিলাদুন্নবীর ফালনত। আহলুস সুন্নাত ওয়াল জামাতে হদ্দে কি, উগ্গা মানুষ দুনিয়াত আইনত্তুন লই মৃত্যু ফইয্যন্ত রসুলে যেইল্যা হইয়্যে, রসুলর সুন্নত মোতাবেক জীবন যাপন গইল্যে মিলাদুন্নবী ফালন। আর উগ্গা হদ্দে ইয়ান রাখ, যেদিন আইস্যে এদিন আঁরা খুশি মানাইয়্যুম। মাঝে মইধ্যে হুজুরর নামে আঁরা ব্যক্তিগত অক, সামাজিকভাবে অক, টাকা ফইসার ব্যবস্থা গরি, আঁরা গরু ছঅল জবে গইজ্জুম, খুশি ফালন গইজ্জুম। ইবা গইল্যে অই যারগই। এখতেলাফ তইলে হোয়ানত? মাননত ন, ফালনত। এহন অনরে আল্লাহ এক্কান বিবেক দিয়্যে। এই বিবেক্কান অনে দুনিয়ার সমস্ত হাজত খাডাইয়্যুন। বিবেক খাডাইয়েরে তো হাম বেক্কিন গইজ্জুন। মিলাদুন্নবী মাননত যে ফালনত অনে বিবেক্কান যদি ন খাডান যয়, ফুঁতত দিলাম গা, যিক্কে যাবি যা। বেখোয়াইশ্যা জাগাত গেলে কালিয়া কিয়ামতর ময়দানত নবী যেত্তে উফস্থিত থাইবো, আল্লাহ যেত্তে অনত্তে ফুছার লইবো, মিলাদুন্নবী হইল্যে ফালন গরিলে হঅ। যদি শরীয়ত সম্মত ন অইয়েরে নিজর মন গড়া ফালন গইজ্জুন যয়, আল্লাহ ফুছার লইলে কিল্লা ফালন গইল্যে? হইবেন যে হুজুর অক্কলে হইয়্যে যে, হইয়্যে যে হুজুর অক্কলে হইলে তো বেক্কিন ন মানো। তাল গাছ বাগত ফইল্যে ইয়ান মাইন্যো যে, ইয়ান মাদ্দে হা তুঁই বিবেক ন খাডো। আঁরার দেশত আঁরা কিছু মানুষ এহন আছি যে, দুনিয়ার সমস্ত হাজত বিবেক খাডাই, দেমাক খাডাই, ফরামর্শ গরি, সল্লা গরি, ধর্মীয় হাজর মাদ্দে হইয়্যে হুজুর অক্কলে যিয়ান হইয়্যে। অনে যেত্তে বাজারত যন আলু লইবাল্লাই, যেট্টা মানুষ আলু বেচে বেক্কুন তো আলু ভালা হঅর। অনে কি যিবা ভালা হঅ ইবাত্তুন লই ফেলন নাকি এক্কানা চঅন? চাই চিতি লন তো। তে অনে আলু লইবার সময় 50 টিঁয়ার আলু এত বাছ বিছ গরি চাই চিতি লইলেন। এইল্যা হাজি সাহাবে দাড়ির আলাম সদরে হইয়্যে যে বিশ্বাস ন গরন অনে। তো অনে বিবেক খাডাই চাইয়্যুন, ভালা হঅর যে আসলে কি ভালা না। কিন্তু অনে যে উগ্গা ইসলাম গ্রহণ গইজ্জুন, অনে যে এক্কান আমল গইত্তেন লাইগ্গুন, এত মহানবীর এক্কান মিলাদ মাইনতেন লাইগ্গুন, ফালন গইত্তেন লাইগ্গুন, অনে এক্কানা বিবেক ন হাডাইবেন না? অনর সামনে কি নবীর মিলাদুন্নবী ফালন ইয়ান আলুর দামও নাই? মিলাদুন্নবী ফালন ইয়ান তো 2024-ত যেন, যেদিন নবী আইস্যে ইয়ার ফরত্তুন শুরু অইয়্যে তো। সাহাবায়ে কেরাম ফালন গইজ্যে তো, তাবেইনে ফালন গইজ্যে তো, তবা তাবেইনে গইজ্যে তো, আইম্মায়ে মুজতাহিদিন অক্কলে গইজ্যে তো, আল্লার অলি অক্কল যারা প্রসিদ্ধ তারা গইজ্যে তো, তো তারা হইল্যা গইজ্যে? তারা যেইল্যা গইজ্যে অনে এইল্যা ফালন গইল্যে আল্লার আদালতর মাধ্যে অনে দায়ী মুক্তি অইবেন। আর যদি নিজর মনগড়া গইজ্যন যাই, বাঁচন সম্ভব ন। বাঁচন সম্ভব ন। খাইর, এই মহামানব বিশ্বনবী মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে যুগ্গানর মাধ্যে দুনিয়াত আল্লাহ ফাটাই আইস্যুন, নবীর আগমন অইয়্যে, যুগ্গানর নাম অইলদে কি বর্বরতার যুগ। বর্বরতার যুগ মানি অমাইনষর যুগ। কি যুগ? আছিল দে হট্টা মানুষ, কিন্তু তারাত্তে মানবতা ন আছিল। মানবতাহীন মানুষ, ইয়ুন মানুষ রূপে অমানুষ। সহজে বুঝিবার লাই, মানবতা যে মানবতাহীন, সহজে বুঝিবার লাই আঁরারে উগ্গা মেসাল দি। আঁরার হায়াত্তান, আঁরার সময়গান তিন ভাগে ভাগ। শিশুকাল, বৃদ্ধকাল, যৌবনকাল। আঁরার সময়গান ক ভাগে ভাগ? শিশু, ছোট ছেলে। 15 বছর আগে ইবারে শিশুকাল হঅর শরীয়তে। 15-ত্তুন লই 40 ফইয্যন্ত অইলদে কি যৌবনকাল। 40-র ফরে বুড়া। 40-র ফরে কি? 40-র ফরে বুড়া। এবার মানুষ, মানুষরে আরবিত ইনসান হয়, মানব হয়, মানবতা। এই তিন প্রকারর মানুষ, ধরন গুরো, বুড়ো, জোয়ান। উগ্গা গুরা ফোয়া ফরি গেইয়্যে, রাস্তা দি যার যে ফরি গেইয়্যে। ফিছুদি আছে যে উগ্গা জোয়ান। এই জোয়ানর মানবতা কি? গুরা ফোয়া ফরি গেইয়্যে অথবা বুড়ো ফরি গেইয়্যে, ফিছুদি আছে দে হন? উগ্গা যুবক। যুবকর মানবতা কি ইয়ুত? যন গই নাকি গুরা যে বুড়ো ইবারে টানি তুলি লন? হতা খেয়াল গরন। এই জোয়ানর মানবতা অইলদে কি, চোখ বন্ধ গরি ন যাই গুরো বুড়োরে টানি লন। কারণ গুরো ফরন্নান স্বাভাবিক, বুড়ো ফরন্নান স্বাভাবিক। গুরো বুড়ো ফরি গেলে জোয়ানে তুলি লন্নান স্বাভাবিক, ইয়ান মানবতা। ইয়ান মানবতা। গুরা ফরক, বুড়া ফরক, আঁরে কি ফাই? আঁই সেলফি তুলন ফইজ্যি দে হইল্যা ইয়ানর? আঁই আঁর গতিতে যন গই। ইয়ান অইলদে কি মানুষ রূপে মানবতাহীন অমানুষ। উগ্গা মহিলা, ইবারে সম্মান গরন মানবতা। চাইতে মহিলা ইবা আঁর পরিচিত অক, অপরিচিত অক। চাইতে ইবা গুরা অক, চাইতে বুড়া অক, চাইতে জোয়ান অক। মহিলা জাতি, মার জাতি, বইনর জাতি, ইতারারে সম্মান গরন্নান কি? মানবতা। ইতারারে সম্মান ন গরন, ইয়ান পশুত্তামি। আরবত রসুল যে আগমনর সময়গান, ওই কইলাম যে যুবক, গুরা যে বুড়ারে, ছোডরে স্নেহ গরন, বড়রে সম্মান গরন, যিয়ানর নাম মানবতা, ইয়ান ন আছিল। ফুরুষ অক্কলে মা জাতি নারী অক্কলরে সম্মান গরন, যিয়ানর নাম মানবতা, ইয়ান ন আছিল। ইয়ান ন আছিল। জোয়ান যে গুরা ফরি গেইয়ে, বুড়া ফরি গেইয়ে, তুই তো হর, যিয়ানর নাম মানবতা। এই গুরা বুড়া কি মুসলমান নাকি অমুসলিম, সাহেবর হতা ইসলামে ন হয়, হয় না? তুঁই মানব, ইবাও মানব, তুলি লও। ফুরুষ যে নারীরে সম্মান গইত্তো হইয়্যে, নারী ইবা কি মুসলিম নাকি অমুসলিম, আঁর দলর নাকি ভিন্ন দলর, হইয়্যে না? ইয়ান অইলদে মানবতা। রসুলর আগমনর যে সময়গান, এই সময়র মাঝে এই মানবতাগান মাইনষত্তে ন আছিল। এ হতাল্লাই সময় ইয়ানরে বর্বরতা হর, ইয়ানরে অজ্ঞর যুগ হর, ইয়ানরে আইয়ামে জাহিলিয়ত হর। এইল্লা এক্কান কঠিন সময়র মাঝে আল্লার নবীরে কিল্লা ফাটাইল? আল্লাহ তো ওই কাদের মতলক, এদ্দুর শক্তি রাখে, মানুষ বেক্কুনরে 24 ঘন্টাত, 1 ঘন্টাত সুইচ অফ বানাই ফেলাইত ফারে, ন ফারে? হনেকিয়া মিছা হতা হইয়্যে একবার, এরফর আর হতা হইত ন ফারের, মুখ বন্ধ অই গেইয়ে। এইল্লা দুই চাইর 10 জন যদি মিছা হতা হইলে মুখ বন্ধ অয়, শাহনগরর মাদ্দি খবর ফসার অই গেলে আর হনেকিয়া মিছা হতা হইবো না? ও বাজিরে, আল্লাহ ধরের যে তৎক্ষণাৎ মিছা হতা হইলে মুখ আওয়াজ বন্ধ, হইবো না আর? চুরি গইত্তো গেইয়ে, যিয়ুন চুরি গরের ইমাদ্দি ঠ্যাং বাজি রইয়্যে, যাইত ন ফারের। দুই চাইর ফাঁচ অইলে আর গরিবো না? আল্লাহ ন ফারে না এইল্লে? আল্লাহ যেইল্লে হইয়্যে সিধে এইল্লে ন চলি, উল্টো চলনর সাথে সাথে অ্যাকশন। আর উল্টো চলিবো না? তে এইল্লা এক্কান ফরিবেশ গরি নবীরে ফাটাইতো। তখন নবী বাড়ি ছাড়ন ন ফইত্তো। তখন নবী উহুদর ময়দানত দন্দান শাহাদত বরণ গরন ন ফইত্তো। তখন নবীর এত করুণ ইতিহাস রচনা ন অইতো। তইলে ইয়ত্তুন বুঝা যার, এই কঠিন সমত নবীরে আগমন গরনর উদ্দেশ্য অইলদে কি, অমানুষরে মানুষ বানানর দায়িত্ব দিয়েরে ফাটাইয়্যে যে নবী। মানবতাহীন মানুষরে মানবতা হারে হয় চিনাইয়েরে, বুঝাইয়েরে, প্র্যাকটিক্যালত আমল গরাইবাল্লাই নবীরে ফাটাইয়্যে দে। কেন কঠিন সময়, বাপ মারা যার। মারা যাইবার সময় আঁরা ন হই নে, "ও বাপ, কি হইতেন লাইগ্গুন যে, কি হন যে, কি চন যে, কি হাইবেন যে?" ন হয়? নবীর আগমনর সময়গান আছিল দে, বাপ মারা যাইবার সময় ফুয়া ফুছার লদ্দে কি হন যে, বাফে হর যে, "ও ফুত, আঁরো বাড়ির খাল্লইয়ের ইতের দাদা, আঁর দাদারে মাইজ্জে যে, আঁর বাফে ফতিশোধ লইত ন ফারে। আঁরে লইতো হইয়্যে যে আঁইও ন ফারি, তুই এক্কানা খিয়াল রাখিস।" ফুতিরে হই যার যে, ডঁর দাদার আমলর হজ্জিয়াগানর ফতিশোধ লইত ন ফারে যিয়ান লই যাইবাল্লাই। মানুষ ন মানুষ? 1900 খ্রিস্টাব্দ ইংরেজির দায়িত্ব দি যার যে, 2024-ত খুন গরিবাল্লাই, আঘাত গরিবাল্লাই, জুলুম গরিবাল্লাই, ইয়ান কি মানুষ নাকি অমানুষর হাম? এইল্লে একটাল অমানুষরে আল্লার নবী মিলাদুন নবীর বাস্তবায়নর মাধ্যমে সোনালী মানুষ বানাইয়্যে। সুবহানাল্লাহ হন। যে মানুষগুন নিজর চিন্তা ছাড়া অইন্য হনিকার অধিকারর ফাত্তা ন দিতু, অধিকার হারে হয় ন বুইজতু, ন চিনতু, মানবতাহীন মানুষরে কদ্দুর মানবতা নবী শিক্ষা দি, যুদ্ধর ময়দানত সাহাবায়ে কেরাম বইস্যি, ফানির ফিপাসা অইয়্যে, আরবর গরম যারা গেইয়্যুন বুঝিত ফারিবেন। ফানি লই আইস্যি, ফথম যে সাহাবিরে ফানি যাছিল, ইতিনে চিন্তা গইল্লো যে, আঁই বাঁচনত্তুন, আঁই হঅনত্তুন, আসু দঅনত্তুন, আঁর সাথী ভাই অন্নান ভালা অইবো। ইবারে দঅ, যিয়ানরে একরামুল মুসলিমিন হয় তবলিগত, তাজিম। ইবার হাছে গিয়ে ইবা হঅর যে ইবারে দঅ, ইবা হঅর যে ইবারে দঅ। নিজর ফিকিরত্তুন নিজর ভাইয়র ফিকির বাড়ি গেইয়ে। মানবতা। ঘুরি আইস্তে আইস্তে কিয়ো ফান ন গরে, ফথম যিবা আরেক ভাইরে দিতো হইয়্যে, ইবার হাছে আইস্যে আর ইবা ফানির পিপাসায় মারা গেইয়ে। আরেক ভাইয়রে প্রাধান্য দিতো যাই নিজে শাহাদত বরণ গইজ্যে। হন মানুষ, যেই মানুষে আরেক ভাইয়র হনোদিন চিন্তাও ন গরে, ভাইও কি মনে ন গরে। তাহলে এইল্যা উগ্গা জমাতরে, এইল্যা এক্কান জাগারে, এইল্যা এক্কান দেশরে, এইল্যা উগ্গা দলরে আরেকজনর এত দয়ালু বানাইয়্যে, কি বানাইয়্যে দে? درفشانی نے تیرے قطروں کو دریا کر دیا۔ درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ جو نہ تھے خود راہوں پر غیروں کی ہادی بن گئی۔ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ আল্লার নবীরে লই যারা রিসার্চ আর গবেষণা গইজ্যে, আল্লার অলি অল, আঁরা তো গরু ছঅল জনাইলে তেজি নবীরে লইয়েরে চিন্তা গরিবার লাই। আর না হয় বছরর ফর বছর তাহাজ্জুদ তো দূরর হতা, ফজরর নামাজত উম্মতরে দেহা ন যায়। আল্লার কিছু বন্দা আছে দে যারা যেই দিনত্তুন বুদ্ধি অইয়্যে, দিনত্তুন লইয়েরে মৃত্যু ফইয্যন্ত হনোদিন তাহাজ্জুদ কজা ন গরে, বাদ ন ফরে। যে আল্লার বন্দা বান্দি তাহাজ্জুদ বাদ ন দে, ফরজ নমাজ বাদ ফরিবার প্রশ্ন আছে না? এইল্যা আল্লার অলি অল, আঁর নবী, অনর নবী, বিশ্ব নবীরে লইয়েরে যেঁত্তে গবেষণা গইল্লো, নবীর আগমন, নবীর বড়ত্ব, নবীর মিলাদুন্নবীর ফালন এবং মিলাদুন্নবী বাস্তবায়ন এবং নবীর যে যুগত আইস্যে, যুগর মানুষগুনর আগে ফরে গবেষণা গরিয়েরে হয়রান অই গিয়ে গই। ও নবী, এত বড় মহান কাজ অনে কেনে গরিলেন? যারাত্তে মানবতা ন আছিল, নিজর চিন্তা ছাড়া আর হনকিয়া চিন্তা জীবনত গরিবার সুযোগ ন অয়। এইল্যা মানবতাহীন মানুষ অক্কলরে সারা পৃথিবীর সোনার মানুষ অনে কেনে বানাইলেন? درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ جو نہ تھے خود راہوں پر غیروں کی ہادی بن گئی، کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ ও নবী, অনে কেন মেহনত গইল্লেন? অনরে আল্লাহ কি মিশন দিয়েরে ফাটাইয়্যে? আস্তা ফশুত্তুনো, بل هم أضل، أولئك كالأنعام, চতুষ্পদ জন্তুত্তুন নিকৃষ্ট মানুষ ইনরে সারা পৃথিবীর লাই অনে মডেল বানাই দিলেন। সারা পৃথিবীর লাই কি? মডেল। বাংলাদেশর বিগত সরকার যারা আছিল, ইয়ার আগর সরকাররে চুর হই ন হয়, ইয়া যারা আইস্যে তারা বিগতগরে চুর হর। জনগণর টেকা আত্মসাৎ গরন, মারি দন, মানুষ ন মানুষ? আঁই গরি, অনে গরন, যে গরিবো গরক। মানুষে গরে না? আরেকজনর হক খাই ফেলন। কিন্তু আফগানিস্তান আজিয়া 2 বছর পার অই গিয়ে, আত্মসাতর হনো ঘটনা ন ঘটে। কিয়া? ইতারা মডেল মাইন্যে যে মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবারে। তারা যেইল্যা গইজ্যে রাষ্ট্র পরিচালনা আঁরা এইল্যা গইজ্যুম। এ হতাল্লা আত্মসাত নাই। কারণ তারা নবীর যুগর, সোনালী যুগর, সোনালী মাইনষরে মডেল বানাইয়্যে। এই যে নবীর যুগর সোনালী যুগর সোনালী মানুষ, সাহাবায়ে কেরাম, হিউন হন? ইন হযরত উমর এরি। হযরত উমর ইসলাম গ্রহণর আগে দিয়েরে মানুষ মারিবার লাই বারা যাইতো যে ন না। রসুলরে উনুর বিনিময়ে মাইত্তো আইয়েরে হেদায়েত ফাইয়্যে যে ন না। তইলে অমানুষ আছিল দে ন? কিন্তু এই উমররে কি বানাই ফেলি? এই উমররে কি বানাই ফেলি? সারা পৃথিবীর লাই মডেল বানাই ফেলি। এই অমানুষরে মানুষ বানান্নান এবং মানুষ অন্নান অইলদে কি মিলাদুন্নবী ফালন গরন। যারা ইয়ান গইজ্জে, ইয়ান গরের, ইতারা মিলাদুন্নবী ফালনকারীর সাথে জন্নতত যাইবো, রসুলের সামনে থাইবো, রসুলের শাফাআত ফাইবো। যারা কিছুক্ষণর, কিছুদিনর কয়েকখান অনুষ্ঠান লই ঝগড়া গরের, ইতারা ফেট লই চিন্তা গরের যে মিলাদুন্নবী লইয়েরে ফালন গরন, বিশ্বাস গরন লই ইতারা চিন্তাধারা নাই। আল্লাহ তাআলা আঁরা বেক্কুনরে মিলাদুন্নবী, বাস্তব মিলাদুন্নবী বিশ্বাস গরন, মানন এবং ফালন গরিবাল্লাই তৌফিক দান গরক, বেক্কুনে হন আমিন। এই বিশৃঙ্খলা, উচ্ছৃঙ্খলা মানুষ যিউন হইর, ইউন শুধু মরদফোয়া ন অইবো। এইল্লা মেয়েফোয়া অক্কল উচ্ছৃঙ্খলা, বিশৃঙ্খলা আছিল। মানবতা ন আছিল দে শুধু মরদফোয়াত্তে ন, হাত্তো? মহিলা অক্কলত্তু। কিন্তু আল্লাহর রসুলে ওহির এলমের মাধ্যমে, নিজর নবুয়তর দায়িত্বর মেহনতর মাধ্যমে এইল্লা নারী জাতি অক্কলরও পৃথিবীবাসীর লাই মডেল বানাই দিয়ে। সুবহানাল্লাহ। এন কিছু নারী রসুলর যুগত অইয়ে যে, যারা কিয়ামত পর্যন্ত সমস্ত নারী জগতর লাই মডেল। আঁই যে আয়াতে কারিমা অনরার সামনে তেলাওয়াত গইজ্জি সূরা আহজাবর, এই আয়াতে কারিমাত আল্লাহর নবীর নবুয়তর দায়িত্ব ফালনর মাধ্যমে, ওহির এলমর মাধ্যমে কিছু মহিলা অক্কলরে এইল্লা মডেল রূপে রূপান্তরিত গইজ্জে যে, ইতারারে আল্লাহ ডাক মারের। يا نساء النبي لستن كأحد من النساء إن اتقيتن فلا تخضعن بالقول فيطمع الذي في قلبه مرض وقلن قولا معروفا. আল্লাহ রাব্বুল আলামিন পবিত্র কালামুল্লাহর এই আয়াতর মাঝে নবীর বিবি অক্কলরে ডাক মারের। নবীর বিবি অল হারা? নবীর বিবি অক্কল অইল নাকি আঁরা উম্মতর সমস্ত নরনারীর লাই মা। আঁরার কি? আঁরা উম্মত অক্কলর মা। মা গুনে এরকম্যা ফোয়া অয়, জালা গুনে এরকম্যা রুয়া গুনে জালা অয়, জালা গুনে রুয়া অয়, ধান অয়। যদি নবীর বিবি অক্কল ভালা অয়, উম্মতর মা, মা ভালা অইলে ফোয়া ভালা অইবো, মা ভালা অইলে ঝি ভালা অইবো। এ হতার লাই আল্লাহ তাআলা নবীর মাধ্যমে, নবীরে প্রেরণর মাধ্যমে, নবীরে ওহির এলম দঅনর মাধ্যমে উগ্গা মডেল নারী জাতি সৃষ্টি গইজ্জে, তৈয়ার গইজ্জে। ইবা অইল নাকি উম্মাহাতুল মুমিনিন, ও সমস্ত মুমিন অক্কলর মা, মা জাতি। ইন হন? নবীর বিবি অল। يا نساء النبي, ও আমার বন্ধু মুহাম্মদর বিবি অক্কল, لستن كأحد من النساء, দুনিয়ার মাঝে অনরা ছাড়া অনেক মহিলা অক্কল আছে, মুসলমানর মহিলা অক্কল আছে, অমুসলিমর মহিলা অক্কল আছে, ভালা মহিলা আছে, মন্দ মহিলা আছে, আরবত আছে, আজমত আছে, সারা পৃথিবীত অনেক মহিলা অক্কল আছে। কিন্তু আমার নবীর বিবিরে, অনরা নবীর বিবি অনর সুবাদে এত দামি অইয়ন যে, অনরা কিন্তু দুনিয়ার অন্য অন্য মহিলার মতো ন। গোস্সারে বাড়ি মারি টাইগ্যারে হাক গরার যে, ও আল্লাহ। নবীর বিবি অক্কলরে হইয়েরে, নবীর উম্মতর মহিলা অক্কলরে ওয়াজ গরি দের। আঁরার দেশর মাদ্দি আঁরা বহুজাতিক একত্রিত বসবাসকারী দেশ ইয়েন। এডে 36 জাতি আছে। হিন্দু আছে, বৌদ্ধ আছে, হাঁড়ি আছে, জুই আছে, মগ আছে, চাকমা আছে, ইহুদি আছে, খ্রিস্টান আছে, হ্যাঁ, এইল্লা বাগানর মাদ্দি কুলি আছে, জুম্মা আছে, আছে না নাই? বহু জাতি ন? এই বহু জাতির মাঝে আঁরা মুসলিম জাতিও উগ্গা জাতি। যদিও বা আঁরা সংখ্যাগরিষ্ঠ অই, তারা সংখ্যালঘু কম। কিন্তু মহিলা বেক্কুন তো মহিলা। শাকল সুরতে আদমশুমারির মাদ্দে বেক্কুন কি? মহিলা। আঁরার দেশর কিছু মুসলিম মহিলা আছে যে অমুসলিম মহিলা অক্কলর কালচারে তারা নিজরে, তারারে মডেল বানাই নিজেরা এইভাবে মডেলিং অইবাল্লাই চায়। আল্লাহ রব্বুল আলামিন সূরা আহজাবর মাঝে নবীর বিবি অক্কলরে ডাক মারি মা অক্কলরে সংশোধন গরি, ঝি অক্কলরে সংশোধন গরের। 36 জাতির মাঝে তুঁই থাকিলেও, কিন্তু তুঁই মানগত হিসাবে, শান হিসাবে 36 জাতির মহিলার মতো তুঁই নঅ। তোঁয়াত্তে ইয়ান খিয়াল রাখন ফরিবো। তহন আঁরা ফুছার লইজ্জি, নবীর বিবি অক্কলে ফুছার লইজ্জে আল্লাহত্তে, ও আল্লাহ, ঠিক আছে, নবী যেহন মহান, আঁরা যেত্তে নবীর বিবি অই, আঁরাও মহান। তে আঁরা মহান ইয়ানরে কিভাবে পরিচালনা গইজ্জুম? আঁরার এই মহান ইয়ান কিভাবে রক্ষা অইবো? রাজার যদি ইস্তিরি অয়, ইবার নাম কি দে? রানী। রাজার বউরে কি হয়? ইবা যারে মাইয়াফুয়া অইবো অক। রাজা যেত্তে বিবাহ গইজ্জে, ইবা কি অই গিয়ে? রানী অই গিয়ে গই। রাজার সুবাদে ইবা রানীর লকব ইয়ান অর্জন গরি ফেলি, বড় অই গিয়ে গই। ইয়ো নবী যারা যারারে শাদি গইজ্জে, ইউন বেক্কুন উম্মতর মা অই গিয়ে, ইন নবীর ইস্তিরি অনর সুবাদে বড় অই গিয়ে। ঠিক তেমনি ভাবে দুনিয়ার নারী বেক্কুন এক অইলেও, যে সমস্ত মানুষ অক্কল, মহিলা অক্কল কলমা ফড়ি মুসলমান অইয়্যে, তারা কলমার বদৌলতে, কলমার উসিলায় তারা অইন্য অইন্য নারীত্তুন লক্ষ কোটি গুণ বড় অই গিয়ে। সুবহানাল্লাহ। লক্ষ কোটি গুণ বড় অই গিয়ে। মানুষ যখন বড় অয়, তার বড়ত্বগান নিজত্তে রক্ষা গরন ফরে। উগ্গুয়া মানুষ চুর, তার ফুয়া চুরি গইজ্জে, তার ফুয়া কি? তার ফুয়া চুরি গইজ্জে। মাইনষে হইতে হইবো যে ইতার বাফ অইল্যা আছিল, চোরাইয়ের ফুয়া চুর নঅ আর কি অইবো? চুলর মুঠি দিয়েরে চেবাই নঅ অইবো, স্বর্ণ বার অইবো না, হইবো না হইবো? কিন্তু উগ্গুয়া মানুষ হাজি সাব, চৌধুরী সাব, সম্মানী মানুষ, ইবার ফুয়া যদি চুরি গইজ্জে বুলি হয়, বেক্কুনে জিব্বাত কঁত দিবো। এন মাইনষর ফুয়া, এন হাম কেনে গরিত ফারে? ইতে ইতার মিক্কা নঅ চাইয়েরে তো বাফর মিক্কা চাই হাম ইয়ান গরিত নঅ ফারে, হইবো না হইবো? আল্লাহু রাব্বুল আলামিন যিয়ান আঁরা অনরা 10 জনে আঁরার সমাজর মাদ্দে বিবেচনা গরি, আঁরা চিন্তা গরি, হতা ইয়ান আঁরার মাথার মাদ্দে ঢুকাই দের। দুনিয়ার মাঝে চৌধুরীর ফুয়া যেইল্যা চৌধুরীত্ব রক্ষা গরনর দায়িত্ব বহন গরন ফরে। ফুয়া ফুয়া বেক্কুন ফুয়া, কিন্তু চৌধুরীর ফুয়া চৌধুরীর মিক্কা খিয়াল গরন ফরিবো। আল্লাহ কঅর যে, ও নবীর বিবি অল, দুনিয়ার সমস্ত মহিলা মহিলা, কিন্তু নবীর সুবাদে তোঁয়ারা সাধারণ মহিলা নঅ, অসাধারণ মহিলা। يا نساء النبي لستن كأحد من النساء। তোঁয়ারা দুনিয়ার অইন্য মহিলা অলর মতো নঅ। ও আল্লাহ, অইন্য মহিলার মতো নঅ, নবীর সুবাদে বড় অইলাম, এহন বড়ত্বগান রক্ষা কেনে গইজ্জুম? আল্লাহ কঅদ্দে, তোঁয়ারা যদি দুনিয়ার হনো প্রয়োজনে হনো মাইনষর লয় হতা হঅন ফরে, হতা হইবার সময় তোঁয়ারা নরম সুরে, কোকিল সুরে, নারীর কণ্ঠে তোঁয়ারা হতা নঅ হইবা। হতা খিয়াল গরন। নবীর বিবি অল বড়, তারার বড়ত্বগান রক্ষা গরিবাল্লাই আল্লাহ তারারে শিক্ষা দের নবীর মাধ্যমে, ওহির এলমর মাধ্যমে, কোরআনর মাধ্যমে। কি শিক্ষা দের? তোঁয়ারা তো উম্মতর মা, নবীর বিবি, তোঁয়ারার অনেক সম্মান। কিন্তু যেত্তে দুনিয়ার হনো প্রয়োজনে হনো বেগানা ফুরুষর লগে হতা হঅন ফরে, তোঁয়ারারে উগ্গুয়া আঁই কণ্ঠ দি। তোঁয়ারারে উগ্গুয়া কি দি? কণ্ঠ, কণ্ঠ। তোঁয়ারারে উগ্গুয়া কি দি? আঁই কণ্ঠ দি। মরদফুয়ার কণ্ঠ যে মেয়েফুয়ার কণ্ঠ এক নাকি ভিন্ন আছে? মরদফুয়ার কণ্ঠত্তুন মহিলার কণ্ঠ আকর্ষণ বেশি। কারণ আল্লাহ তো মহিলা জাতিরে বানাইতেও সৃষ্টিগতভাবে আকর্ষণীয় বানাইয়ে। মহিলা অক্কলর মাথার তালুত্তুন ফায়ের তালু ফইয্যন্ত আকর্ষণ, মহিলা অক্কলর কণ্ঠ আকর্ষণ, মহিলা অক্কলর ফোশাকও ফুরুষর তুলনায় আকর্ষণ গরি বানায়। ঠিক না? ঠিক ন? মহিলা অক্কলর ফোশাকও কি? যেত রংচঙ্গে ফোশাক মহিলা অক্কলে মহিলাল্লা বানায়, আঁরাল্লা বানায় না? লাল সুরত কুত্তা এগ্গুয়া যদি অনর গর্দন যায়, নাতি অলে হইবো, "দাদা, আঁর দাদি আর গুলাবি নি হনো? জোয়ান অই গিয়ে গই দে", ন হইবো? শুধুমাত্র এগ্গুয়া লাল কুত্তা গর দিয়ে যায় না। এক রং অইলেও চলিবো, নাতি অলে হতা রাইক্তো ন, ঠিক না ঠিক ন? কিন্তু মহিলা অক্কলে গর দিলে হন না? ন হর। কারণ আঁরা বেক্কুনর মাথাত আছে দে, মহিলা অক্কলর ফোশাক ইবা আকর্ষণ গরি বানান ফরে। আল্লাহ তাআলা তারারে এইভাবেই বানাইয়ে, কণ্ঠ ইবা বানাইয়ে। ইর মাঝে যদি হইতো আজিয়া অমুক শিল্পী আইবো, মহিলা, তইলে এডে মসজিদত প্যান্ডেল যিয়ান গইজ্জে ইয়ানর মাঝে মানুষ আইত্তো না? জোয়ান ফোয়া অলল্লা এডে বুড়া অল আইত্তো না? আই ন ফাইত্তো। তে কি? ইবা আকর্ষণ যে, ইবার কণ্ঠ আকর্ষণ, ইবার চেহারা আকর্ষণ। আল্লাহ হঅর যে কি, এই নবীর বিবি, তোঁয়ারা যেহেতু মহিলা, নবীর বিবি হিসেবে দাম বউত, তোঁয়ারা উম্মতর মা হিসেবে বউত সম্মানী, তবে কিন্তু তোঁয়ারার কণ্ঠ ইবা আকর্ষণ। এহন হনঅ ফুরুষর লগে হতা হঅন ফইল্লে তোঁয়ারা তোঁয়ারার কণ্ঠে হতা ন হইবা। ও আল্লাহ, হইলে কি অইবো? فيطمع الذي في قلبه مرض, মানুষ দুই ভাগে ভাগ। কিছু মানুষ আছে দে ইমান ফাক্কা, আর কিছু মানুষ আছে দে ইমান ধাক্কা, যিক্কা ঠেলে ইক্কা যায়গই। ওই যে উজুরে সুদর ওয়াজ গইজ্জে, কিছু ইমানদার আছে দে সুদর 20 টিঁয়া গেলেও ইক্কা চাইতো নু। আঁই আলকরন জুমত একদিন সুদর বয়ান গইজ্জি, সুদর। নামাজর ফরে উগ্গুয়া যুবক আঁর লগে দেহা গরিলো। হঅ, হুজুর, আঁই এইল্লা এক্কান হাম গইজ্জি, আঁর লভ্য অংশ ইবা কি সুদ অইবো না? আঁই হই, ইবা সুদ অইবো। এন আজিয়াত্তুন আরো 20 বছর আগর হতা হইজ্জি। তোঁয়ার লভ্য অংশ হট্টা? হঅদ্দে 6 লাখ টিঁয়া হুজুর। 20 বছর আগে 6 লাখ টিঁয়া বউত বড় এমাউন্ট ন না? এত্তে আঁরার খাজিয়ানো হানি চলের যে 40,000 টিঁয়া। ইতে হঅ, হুজুর, আঁই অনর লগে ওয়াদা গইল্লাম, আঁই এই 6 লক্ষ টিঁয়াত্তুন 1 টিঁয়াও লইতাম ন, যেহেতু ইন আঁল্লাই হারাম। সুবহানাল্লাহ হন না। যুবক ফোয়া। কিয়া? ইবার ইমান মজবুত। যে মাত্র সুদর বয়ান আইস্যে, ইবার টিঁয়া যিন সুদ ইন ইবা বাদ দিবার লাই, ইবার ইমানে ইবারে এদ্দুর শক্তি দিয়ে। আঁই যনে অনেকে ফাইত্তাম ন। কিয়া? আঁরার ইমান দুর্বল যে। মানুষ দুই ভাগে ভাগ, সবল ইমানদার, দুর্বল ইমানদার। এহন অনে যে উগ্গুয়া মাইনষর লই হতা হইবেন, ইবার ইমান সবল নাকি দুর্বল কেনে বুঝিবেন? এ হতাল্লাই ইসলামর উগ্গুয়া থিওরি অইলদে কি, দফে জরর মুকদ্দম জলবে মুনফাআতত্তুন। ক্ষতির দিক বিবেচনা আগে গরা যাইবো লাভর দিকত্তুন। আল্লাহ রাব্বুল আলামিন নবীর বিবি অক্কলরে ডাক মারের, হে আমার নবী মুহাম্মদর বিবি অল, لستن كأحد من النساء। দুনিয়ার মাঝে অনেক মহিলা আছে, অনরাও মহিলা, কিন্তু অনরা অইন্য অইন্য মহিলার মতো ন। যেত্তে অনরা বেগানা হনঅ ফুরুষর সাথে প্রয়োজনে হতা হঅন ফরে, অনরা কোকিল সুরে, নরম সুরে, নারীর সুরে অনরা হতা ন হইবেন। কেননা বাহিরে ফুরুষ অক্কল দুই ভাগে ভাগ, মজবুত ইমানদার, দুর্বল ইমানদার। যারা দুর্বল ইমানদার, অনরার নরম কণ্ঠ, নরম হতা ফুনিলে তারা ভিতরর মধ্যে ওয়াসওয়াসা আইত ফারে। তারাত্তে অনরার প্রতি আকর্ষণ অইবার সম্ভাবনা আছে। ওয়াসওয়াসা আইত ফারে, খারাপ ধারণা আইত ফারে। তই কইল্লে হইয়ুম, হঅন তো ফরিবো। আঁই মহিলা বিধায় দুনিয়ার হাম বেক্কিন কি আঁল্লাই বাদ না? আঁই তো হতা হঅন ফরিবো। আঁর ঘরর মাদ্দি ফোয়ার বাপ থাকে যে বিদেশ, কিছু চাষবাস আঁত্তে গরান ফরিবো মানুষ দি, বাজার গরন ফরিবো মানুষ দি, মাইনষর লই হতা হঅন ফরিবো প্রয়োজনে। এহন আঁই আঁর কণ্ঠে হতা হইতাম ন, হইলে হইয়ুম। আল্লাহ হতা একবারে ন হইবাল্লাই ন হয়। যেই তরিকা, যেই তর্জে হতা হইলে বিফদর সম্মুখীন, ইয়ান মানা গইজ্জে দে। তো হইলে হইবে, وقلن قولا معروفا। প্রয়োজনে যদি তোঁয়ারা বেগানা হনো মরতফুয়ার লগে হতা হঅন ফরজ অয়, তোঁয়ারা কওলে মারুফ হঅ। কওলে মারুফ মানি শরীয়ত সম্মত হতা হঅ, শরীয়ত সম্মত হতা হঅ, শরীয়ত সম্মত হতা হঅ। তোঁয়ারা তোঁয়ারার মন গড়া হতা ন হইবা, মনে যেইল্লা হঅ এইল্লা ন হইবা। প্রয়োজনে বেগানা মানুষর লই হতা হঅন ফইল্লে শরীয়তরে ফুলো গনিয়েরে হতা হঅ। হতা হইতো হইয়্যে নাকি মানা গইজ্জে দে? হতা হইবার অনুমতি দিয়্যে, তবে সেফটি রাখি হইতো হইয়্যে দে। নিজর নিরাপত্তা রক্ষা গরি হইতো হইয়্যে দে। এহন কওলাম মারুফা ইবা কি? এডে তো আল্লাহ হইয়্যে দে, তোঁয়ারা প্রয়োজনে হতা হঅন ফইল্লে মহিলা জাতি শরীয়ত সম্মত হতা হঅ। এহন শরীয়ত সম্মত হতা হইলে, শরীয়ত সম্মত হতা দুই রকম। এক রকম অইলদে যেদ্দুর প্রয়োজন এদ্দুর হঅন, আর এক রকম অইলদে যেইল্লা হইলে বিফদ আইবো এইল্লা ন হঅন। মাইন্ড ন গরিবেন, কোরআন শরীফ বুঝিবাল্লাই উদাহরণ দিয়েরে আঁই বুঝাই থাকি। কওলাম মারুফা, শরীয়ত সম্মত হতা হইলে। উগ্গুয়া মহিলা অনারার সন্ন্যাসীরহাটর, ইবা এমবিবিএস, এফআরসিএস, বড় ডাক্তরর হাছে বাইচ্চারে দেহাইবাল্লাই বা নিজে চিকিৎসা গরিবাল্লাই যঅন ফরের। হনে বিরাট। এহন সন্ন্যাসীরহাটত্তুন এক্কান সিএনজি রাইক্যে। সিএনজি আলাত্তে ফুছার লইয়্যে দে, ওয়া ড্রাইভার সাব, আঁই বিরাট পপুলারর সামনে যাইয়ুম যে, যাইবেন না অনে? যাইয়ুম। ইয়ান দরকারি হতা না বেদরকারি হতা? দরকারি। আইচ্ছা। অনে যে যাইবেন, ভাড়া হত? হয় দে ভাড়া টিঁয়া 400 দিবেন যে এরি। অনারা বিদেশি আলা মানুষ। হয় দে ওয়া 400 টিঁয়া অইলে বেশি ন না? টিঁয়া 250 লইয়ো। হয় দে না, 400 তো ন, 250 তো ন, টিঁয়া 300 দিয়ো। ইয়ান দরকারি হতা না বেদরকারি হতা? দরকারি। দরদাম ঠিক গরি যঅন। 300 টিঁয়ার উঅর ড্রাইভারও রাজি অইয়্যে, যাত্রীও কি অইয়্যে? রাজি অইয়্যে। গাড়িত বইস্যি, আর হতা হঅনর দরকার আছে না? কওলাম মারুফা, শরীয়ত সম্মত হতা। এই মহিলা গজে ডাক্তরর হাছে যার, যেদ্দুর লত হতা হঅনর দরকার, গাড়িত বইবার আগে এদ্দুর লত অইয়্যে না ন অয়? এদ্দুর লত শরীয়তে অনুমতি দিয়্যে। গাড়িত বইস্যি যেঁত্তে নোয়াহাট ফার অই ব্রিজ, লেলাং ব্রিজ। ড্রাইভার সাবত্তে চলে, অনর বাড়ি হডে? হয় দে আঁর বাড়ি তো কাঞ্চনপুর। বিয়া শাদি গইজ্জন না? ইন দরকারি না বেদরকারি? ইন অইলদে কি? বেদরকারি হতা। শরীয়তে হঅর দে ইন তুঁই ন হইবে। হইলে কি অইবো? এইল্লা হইতে হইতে হতার শেষদি হইবে যে, তেল্লা লামিবার আগদি তোঁয়াত্তু হতাবার্তা ভালা লাইগ্যে, ইবাত্তু ভালা লাইগ্যে। এহন অনে হইবেন অথবা ড্রাইভারে হইবো যে, আঁই তো নোয়াহাটত থাকি, সন্ন্যাসীরহাটত থাকি, অনত্তে মাঝে মাঝে গাড়ি লাই, অথবা এই বিদেশি আলার বউ হঅর যে আঁত্তে মাঝে মাঝে গাড়ি লাই, লম্বর গো হনো আছে নি? লম্বর লইয়ুম যে দিনর 1টা বাজে, আস্তে আস্তে মোবাইল গইত্তে গইত্তে রাইতর 1টা ফইজ্জন্ত বাজিবো ন বাজিবো? এই 1টা ফইজ্জন্ত যে মোবাইলি বেগানা ফোয়ার লগে হতা হঅর, এই হতাগান হইবার সুযোগ হত্তুন আইস্যে? ইসলাম ন মাননর কারণে। কি ন মাননর কারণে? ইসলাম ন মাননর কারণে, কোরআন ন মাননর কারণে। কোরআনে তো 1400 বছর আগে হইয়্যে, গাড়িত বইনর ফইজ্জন্ত তোঁয়ার প্রয়োজনীয় হতা হঅ। ইয়ার ফরে বিয়া গইজ্জি না, বাড়ি হডে, মোবাইল নম্বর আদান প্রদান, ইয়ান বেকার হতা। খাসারা খাসারারে টানে, বেকার বেকাররে টানে। এই মোবাইল আদান প্রদানে অনেক সংসার ভাঙিয়েরে নিজে অপমানিত, পরিবাররে অপমানিত গরের, এলাকারে অপমানিত গরের, ঠিক কি না? শরীয়তে হঅর যে প্রয়োজনে হতা হঅ, অপ্রয়োজনীয় ন হইবে। অপ্রয়োজনীয় বুঝত আইস্যে ন? যাইবে না যাইয়ুম, ভাড়া হত, কাচ্চিত, এদ্দুর প্রয়োজন। পপুলার গিয়ে লামি যাইবে, ডাক্তর হাছে যাইবে। মাঝদি আর হনো হতা নাই। وقلن قولا معروفا, দ্বিতীয় নম্বর অইলদে কি, প্রয়োজনীয় হতা, শরীয়ত সম্মত হতা অইলদে কি, ফোয়ার বাফ বাড়িত নাই, মানুষ উগ্গায় ফুছর লর যে, ওয়া বাদ্দা বাড়িত আছো না? বাদ্দা তো বাড়িত, বাদ্দা তো বাড়িত নাই। গাঁডাত আইয়েরে ফুছর লর দে বেগানা উগ্গা মানুষে, বাদ্দা বাড়িত আছো না? এহন কওলাম মারুফা হইল্যে ইত্তারে। মানুষ ফুছর লর দে ইবা আঁর আত্মীয় ন, বেগানা, ইবা অপরিচিত, ইবারে দেহা দঅন্নান জায়েজ নাই। কিন্তু আঁত্তে ফুছর লর ফোয়ার বাফ বাড়িত আছে না, ঘটনাক্রমে আসলে ফোয়ার বাফ বাড়িত নাই। কিন্তু আঁই এহন কি হইয়ুম, ন হইলে তো ইবা মানুষ ইবা চিল্লিত থাইবো, ইবা হষ্ট ফাইবো। ন হঅন্নান কিন্তু মানবতা ন, হঅন্নান কিন্তু মানবতা, যেহেতু আঁই ঘরত আছি। কিন্তু আঁরে ইসলামে শিক্ষা দিয়ে, এই অবস্থার মাঝদি ফোয়ার বাফ বাড়িত ন থাইলে, বেগানা মানুষ আই ফুছর লইলে হইল্যে হইয়ুম, যেই ইসলামে শিক্ষা দে, যেই ধর্ম শিক্ষা দে, ইবার নাম ইসলাম। যেই নবীর আগমনর এরে হম্মে মিলাদুন নবী ফাই, এই নবীর নাম মুহাম্মদ। ইবা হদ্দে তুঁই কওলাম মারুফা হঅ। এহন তুঁই ইবার উত্তর দঅ, হইল্যে উত্তর, শরীয়ত সম্মত উত্তর। উত্তরগান হইল্যে? শরীয়ত সম্মত হইল্যে উত্তর। শরীয়ত সম্মত উত্তর অইলদে কি? এমন খরগোশ ভাষা ইবারে উত্তর দিবা, ইবা যাতে গাঁডাত্তুন গেইডত্তুন বাড়িত আইবেল্লাই আগ্রহ ন গরে। এমন উত্তর ন দিবা যেই উত্তরর হারনে বউ ইবার আশা ন থাইলেও বইন ফরে, এইল্যা উত্তর ন দিবা। ইবা হইল্যে আবার? ফুছর লইয়ে দে বাদ্দা বাড়িত আছে না, তইলে আঁই যেঁত্তে বাদ্দার বউ, আঁই ভাবি অইয়ুম যে এরি। ইবা আঁর দিয়রে বুঝে এরি। বুঝা যার না ন যার? ন চিনিলো। এহন আঁই ঘরত্তুন উত্তর দিয়াম যে, ওয়া, বাদ্দা ন থাইলে কি অইবো, আঁরা মরি গেইয়ি নে? তইলে মরি গেইয়ি নে হতা ইন ফুনিলে তে যেঁতা, মরা অইলে তে যেঁতি যাইবো গই। যেঁতা অইবো ন অইবো। আইয়ো না, বইয়ো না, চা হঅ না, ফান হঅ না, তোঁ হঅ না। ইন অইলদে বেকার হতা। বদ্দা বাড়িত নাই? ওয়া নাই, নাই, নাই। হডে গিয়ে যে, ওয়া হইত ন ফারি, এত কেনে ফের বেড়াও। ওই যে মায়ের মারিলে আমরা বেড়ি তো আর ন দেখি। আর এক্কানা ফুছর লইলে মনে হয় জানা দি দিবো, আল্লাহ তাড়াতাড়ি যাই গই। ইবা অইলদে শরীয়ত সম্মত হতা। ফুলন ন দন, সুযোগ ন দন, আকর্ষণ ন গরন, ইবা অইলদে কি কওলাম মারুফা। যদি গইজ্জুন যায়, অনর এই মধুর হতা ইবা অনরে এক সময় মাঝদি অনর মধুর বোতল বাঁই দিবো। হতা আঁর না আল্লার? হতা আঁর না আল্লার? কওলাম মারুফা। আজিয়া যে চট্টগ্রামত, চট্টগ্রাম বিভাগত আজিয়া সংসার ভাগাভাগি, ডিভোর্স হন, পরকীয়া হন, সবচাইতে বেশি অইয়ে দে কওলাম মারুফা, শরীয়ত সম্মত হতা ন হঅনর কারণে। এই আয়াত ইবারে যদি আঁরা মানি যাই, অর্ধেক সমস্যা সমাধান অই যাইবো গই। এরপর আল্লাহ রাব্বুল আলামিন সূরা আহজাবর 33 নম্বর আয়াতর মধ্যে বয়ান ফরমার, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. নবী হদ্দে কি, ও আল্লাহ হদ্দে কি, ও আমার নবীর বিবি অল, তোঁয়ারা কিন্তু অইন্য মহিলা অলর ডইল্যা ন। তোঁয়ারা নবীর বিবি, তোঁয়ারা ইমানদার। নবী যেইল্যা দামি, তোঁয়ারাও এইল্যা দামি। দামির দাম নিজে কিন্তু রক্ষা গরন ফরে, তোঁয়ারাও রক্ষা গরিবা। ও মা অক্কলরে হইয়ারে সমস্ত ইমানদারর মেইফুয়া অক্কলরে আল্লাহ ওয়াজ গরি দি। ও ইমানদারর মেইফুয়া, হিন্দুর মেইফুয়া তুঁই দেখিবা, বৌদ্ধর মেইফুয়া দেখিবা, ত্রিপুরার মেইফুয়া দেখিবা, বাগানর কুলি দেখিবা। তুঁই যদি মনে গরো তারাও মেইফুয়া, আঁইও মেইফুয়া, তারা যেইল্যা চলের আঁইও এইল্যা চইল্লুম, হবে না। কারণ তুঁই এদ্দে তারা এক ন। কারণ তুঁই এমন উগ্গা কলমা ফইজ্জো, যে কলমার কারণে আল্লাহ রব্বুল আলামিন তোঁয়ার দাম আসমান পর্যন্ত তুলি ফেলি। যে কলমা ফইজ্জো তুঁই, কলমা ইবা তোঁয়ারে কি গরি ফেলি? আসমান পর্যন্ত তুলি ফেলি। আসমান ফইয্যন্ত তুলি ফেলি। তুঁই সাধারণ ডিগ্রি ফাস গইল্যে, সরকারি বড় পোস্ট ফাইলে, অইন্য মাইয়াফোয়ার মতো মনে ন গর। এত বড় কলমা ফরিয়েরে, এরপরও তুঁই হিন্দুর মতো মনে গর। তোঁয়ার মাথাত মজ আছে না? মনে গরে না? বিমানবালা অক্কল সাধারণ কাপড় পরিধান গরে না? আর্মি যারা মহিলা অক্কল আছে, ইতারা সাধারণ পরিধান গরিবো না? গইত্তো ন তো। যিবার র‍্যাঙ্ক যেদ্দুর ইবার পোশাক ইবার এদ্দুর ফইয্যন্ত ইবা গরিবো, গরিবো না গরিবো? দুনিয়ার ডিগ্রির মাধ্যমে যেইল্লা র‍্যাঙ্ক বাড়ি যায়গই, দুনিয়ার মানুষ অক্কল কলমা ফইল্লে ইবার র‍্যাঙ্ক এইল্লা আল্লাহ সর্বোচ্চ গরি দে। সর্বোচ্চ গরি দে। কলমা ইবা এইল্লা দামি। আল্লাহ রাব্বুল আলামিন মহিলা অক্কলরে বয়ান গরের, নবীর বিবি অল এবং ইমানদারর মহিলা অক্কল, তোঁয়ারা ঘরত থাকো, ঘরত থাকো। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. হঅ হুজুর, ওয়াজ কালাম হুইনতে মন হঅ যে এই কারণে। শুধু আঁরা মাইয়াফোয়া অলরে ঘরত থাইকতে হঅ যে, বাআরে নিরিবাল্লা একবারে মানা গর। আঁরা মহিলা অক্কলরে ঘর ইয়ানরে বন্দিশালা বানাইয়ো। কি শালা? বন্দিশালা। মানে জেলখানা আরি। জেলখানা। অনারা দেশ দেশান্তর বিমানত গরি ঘুরন নি, আর আঁরারে চুলোর দুয়ারর মাঝে বাঁধি রাখন। ইয়ান না ইসলাম? বউত মাইয়াফোয়া অলে হয় ন হয়? ইয়ান ইসলামও ন হয়, অনে চুলোর দুয়ারর মাঝে বাঁধা থাকন। ইসলাম যিয়ান ন হয়, ইয়ান আঁরা হুজুর অক্কলে হত্তুন হইয়ুম? ইসলামে কি হইয়ে? যদি ঘরত বই থাইবাল্লা ন হয় যায়, দেশ দেশান্তর যাইবাল্লা আঁরে অনুমতি দিয়ে যায়, ইসলাম যদি আঁরে ঘরত বাঁধি রাখিবাল্লা ন হয় যায়, বাআরে যাইবার অনুমতি দিয়ে যায়, হইল্লা অনুমতি দি, আল্লাহ রাব্বুল আলামিন ইয়ান বয়ান গরের। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ হঅর যে মহিলারে, তোঁয়ার ঘর অইলদে কি তোঁয়ার নিরাপদ আশ্রয় কেন্দ্র, বন্দিশালা ন। আশ্রয় কেন্দ্র যে বন্দিশালা কিন্তু এক রকম ন। আশ্রয় কেন্দ্র যে বন্দিশালা কিন্তু এক রকম ন। যেঁত্তে এসি ছাড়ি দে, ঘরর দরজা বেক্কিন বন্ধ গরি দে না ন দে? ইবা কি জেলখানা না আশ্রয় কেন্দ্র? ইবা আশ্রয় কেন্দ্র। জেলখানার মধ্যেও কিন্তু বিয়াল 4টা বাজে দরজা বেক্কিন বন্ধ গরি দে। ইবা আশ্রয় কেন্দ্র ন, ইবা অইলদে কি বন্দিশালা। এসি চলে দে রুমত ঘরর বন্ধ গরন দরজা, জেলখানার দরজা বন্ধ যেমন এক ন। আল্লাহ রাব্বুল আলামিন মুসলমান নারী অক্কলরে ঘরত থাইকতো হইয়ে দে ইয়ান যে আর ঘরর মাঝে জেলখানা আবদ্ধ গরন কিন্তু এক ন। দুনুয়ান এক ন। বন্দিশালা হিসাবে হইয়ে দে ন, আশ্রয় কেন্দ্র হিসাবে হইয়ে দে, তুঁই ঘরত থাকো। একজন মহিলা বিয়ার আগে বাবার ঘর, বিয়ার পরে স্বামীর ঘর, স্বামী মারা গেলে, লড়ি গেলে, ঘুরি গেলে তার সন্তানর ঘর। মহিলার লাই আশ্রয় কেন্দ্র, নিরাপদ স্থান। মহিলা যেঁত্তে বিবার আগে বাবার ঘরত থাইবো, অনেক এরকম আমানতদারির সাথে থাইবো, নিরাপদর সাথে থাইবো। মহিলা যেঁত্তে বিয়ার পরে জামাইর ঘরত থাইবো, অনেক বিপদত্তুন বাঁচিবো। মহিলা যেঁত্তে জামাই মারা যায়, অথবা লড়ি যায়, অথবা ঘুরি যায়, এই অক্তর মাদ্দি নিজর সন্তানর ঘরত থাকিলে ইবা অনেক দামি অই যায়, অনেক নিরাপদত থাইবো।